Q. 고맙습니다! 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 인터넷에서 찾아봐서 코드 같은 거, 손 보면서 따라해가면서 되게 쉬운 가요 코드들이 있는데 그런 것들을 치면서 노래 부르면서 그렇게 시작했던 것 같아요. 되게 자연스럽게 노래를 부르면서 건반을 치면서 불렀던 것 같아요. 들 뜬 밤을 지새우며 떠난 너와 나의 축제 그 밤 어떤 물결 위를 비추던 불빛만이 내게 남은 마지막 추억 나에게만 멈춰있던 기억에 더는 보지 못한 네 모습들만 이별을 강요해 떠난 것도 단 한 번 남겨진 옛 추억도 너의 마지막 선물이라 날 위로해 날 위로해 날 위로해 날 위로해 날 위로해 오늘부터 나 아빠 찾으려고 아직도 변하진 않았는데 밖에서 야외에서 밑에 잔디가 있고 뭔가 페스티벌 형식인 그런 저희 단독 공연을 하는 날 위로해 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 감사합니다.